住伫hāng-á-thâu的A-heng兄pêng-so 就真khiû-khiû欠欠，伊迄台tâng-kóng-á-chhia驶10多年，拢毋甘换新。有一天看伊驶一台贵som-som的进口车，阁听伊讲要带kui-ke-hé-á坐5粒星的邮轮去thit-thô。人讲雞無亂啼，狗無亂吠，意思是講，若天也袂光，雞公袂啼，狗仔吠是周圍有代志，互伊無定着。A-heng兄的行為有安尼的轉變，一定有原因的。後來聽到風聲講，兄仔最近用錢真拍手，是買彩券得頭獎啊！有影，若毋是有意外之財，哪會變甲遐大方咧？